에어컨 켤 때 이것 먼저 누르면 전기세 절약됩니다. 에어컨을 켜고 가장 먼저 강풍 스위치를 눌러서 빠르게 실내 온도를 원하는 온도까지 낮춥니다. 온도가 내려가면 정상 온도로 맞춰주세요. 그러면 실외기에 부담을 줄여 전기세가 절약되고 에어컨 바람 방향은 찬바람은 위에서 아래로 내려오니까 천장 쪽으로 바람을 틀어야 빠르게 시원해져요. 바람 방향만 바꿔도 냉방 효과가 완전 달라지더라고요. 진짜 중요한 에어컨 필터 청소. 바람이 좀 덜 시원하다 싶으면 거의 90%는 필터 때문이라고 하더라고요. 먼지 쌓이면 공기순환도 안 되고 냉방도 잘 안 되니까 실외기가 더 열심히 돌아가잖아요. 그래서 필터 청소를 잘 해주셔야 됩니다.